దక్షిణాది ప్రాంతాల్లో గల రైల్వే స్టేషన్స్లో మెరుగైన మౌలిక సదుపాయాలు లేనట్లు గమనించడం జరిగిందని కేంద్ర రైల్వే ప్రయాణికుల మౌలిక సదుపాయాల కల్పన కమిటీ సభ్యురాలు బి. నిర్మలా కిషోర్ పేర్కొన్నారు. గురువారం కాకినాడ టౌన్ రైల్వే స్టేషన్ను ప్రయాణికులు మౌలిక సదుపాయాల కల్పన కమిటీ బృంద సభ్యులైన నిర్మలా కిషోర్, డాక్టర్ మంజునాథ్, డాక్టర్ రవిచంద్రన్, అభిజిత్ దాసులు పరిశీలించారు. రైల్వే స్టేషన్కు విచ్చేసిన కమిటీ సభ్యులకు రైల్వే స్టేషన్ ఎస్ఎం పుష్పగుచ్చాలని ఇచ్చి ఘన స్వాగతం పలికారు. సభ్యులు రైల్వే స్టేషన్లో మహిళలు వేచిండే గదిని, రిజర్వేషన్ కౌంటర్, ప్లాట్ఫామ్లు, రైల్వే స్టేషన్లో అన్ని విభాగాలను వారు పరిశీలించారు. రైల్వే స్టేషన్లో సీసీ కెమెరాలపై కమిటీ సభ్యులు ఆర్పీఎఫ్ సిబ్బందిని అడిగి వాటి పనితీరుపై తీవ్ర ఆగ్రహం వ్యక్తం చేశారు. ఈ సందర్భంగా కమిటీ సభ్యులు బి. నిర్మలా కిషోర్, డాక్టర్ రవిచంద్రన్లు మీడియాతో మాట్లాడారు. అయితే గౌరవ ప్రధాని నరేంద్ర మోడీ గారి డ్రీమ్ ప్రాజెక్ట్ ఉందో, ప్రయాణికులకు సుఖవంతమైన ప్రయాణాన్ని ఇవ్వడమే కాకుండా ఆధునికమైన సౌకర్యాలు అందించడంలో దానిలో భాగంగా ఏర్పడిన కమిటీ పిఎస్సి కమిటీ, ప్యాసింజర్స్ అమ్యూనిటీస్ కమిటీ. ఇది రాజ్యాంగబద్ధమైన కమిటీ. దీంట్లో మెంబర్స్ మేము సౌత్ సెంట్రల్ రైల్వే డివిజన్స్ టూర్ చేస్తూ గత 3 రోజులుగా విజయవాడ, గుంటూరు డివిజన్ సందర్శించడం జరిగింది. ఇది ఆఖరి విజిట్, కాకినాడ స్టేషన్ ఆఖరి విజిట్. అంటే సౌత్లో రైల్వేస్కి మెరుగైన సౌకర్యాలు లేవన్నది మేము ఈ టూర్లో అన్ని స్టేషన్స్లో కూడా అబ్జర్వ్ చేయడం జరిగింది. అది మేము సెంట్రల్లో టీంకి రిపోర్ట్ చేస్తాము. అదేవిధంగా ఏదైతే ప్రయాణికులకి ఆధునికమైన సౌకర్యాలు అందించాలి అని అంటే మనం కూడా కొంత అవేర్నెస్తో, అంటే పబ్లిక్ కూడా కొంత అవేర్నెస్ స్టేషన్స్లో క్రియేట్ అయ్యి ఉంటే అందించిన సౌకర్యాలు ఉపయోగంలో ఉంటాయి. ఈ కాకినాడకు వచ్చేటప్పటికి చాలా ల్యాప్సెస్ కనిపిస్తూ ఉన్నాయి. అవన్నీ మేము నోటీస్ చేయడం జరిగింది. అవన్నీ కూడా మేము సెంట్రల్ టీంకి పంపిస్తాం. సో ఇన్ దిస్ రిగార్డ్ ద కమిటీ హస్ బీన్ కాన్స్టిట్యూటెడ్ from past 3 days. We are visiting many stations. We have visited already Guntur division and then Vijayawada division, Chebarla, Talepadigudam and then Somarlakota, and now we have come to Rajamandri and we have come finally to Kakinada. This thing, and Kakinada is an port area and it is a commercial hub, actually speaking. Lot of people are travel from here to other. This is the end of this thing station. So what I feel, just we have come to visit, and I feel most of the things, the cleanliness and everything is fine with that, and they are repairing all the waiting halls and the lavatories and everything, and they are making it is suitable for the passengers, and the passengers should feel they are at home, and our concern is to give them a better opportunity to travel in trains, and I request now the railways have decided to give the facilities at par with the airports. కాకినాడకు విచ్చేసిన కమిటీ సభ్యులను బీజేపీ మహిళా మోర్చా రాష్ట్ర నాయకురాలు తుమ్మల పద్మజ, బీజేపీ కాకినాడ పార్లమెంట్ అధ్యక్షులు చిలుకూరి రామ్కుమార్లు మర్యాదపూర్వకంగా కలిసి సత్కరించారు.